아침 햇살이 부드럽게 산등성이를 비추던 어느 날, 나는 그 좁고 구불구불한 흙길을 따라 천천히 걸었다. 찬란한 봄의 공기가 얼굴을 스치고 멀리서 들려오는 말들의 울음소리가 마치 나를 부르고 있는 것 같았다. 그 순간 나는 알았다. 내가 오랜 세월 잊고 지낸 어떤 감정이 깨어나고 있다는 걸. 내 이름은 서윤. 서울 강남의 번듯한 아파트에서 35년을 살아왔지만 정작 나 자신은 그 안에 없었다. 그동안 나는 그저 사회가 기대하는 여자였다. 차분하고 예에 바르며 남편의 옆에 늘 정갈하게 서 있는 존재. 우리 부부는 겉보기엔 완벽했다. 그는 병원에서 인정받는 내과 의사였고 나는 뷰티 브랜드의 마케팅 디렉터. 브랜드와 삶, 모두 반듯하고 세련돼 보여야 했다. 그러나 내 안의 공허함은 립스틱 하나로는 채워지지 않았다. 하루의 끝마다 나는 거울을 보며 오늘도 잘했다는 위로를 스스로에게 속삭였지만 속으로는 자꾸 허전했다. 그러던 어느 날 친구 민지가 말 체험장에 함께 가자고 했다. 나는 단순한 여유라고 생각했다. 그러나 제주도의 그 푸른 언덕, 바람에 흩날리는 말갈기, 그리고 그곳에서 만난 사람 준호는 내 예상을 완전히 뒤엎었다. 그는 나보다 6살 어렸지만 눈빛엔 어른의 깊이가 있었다. 그리고 그 눈은 나를 봤다. 진짜 나를. 립스틱을 지운 민낯의 나조차도. 준호는 말과 함께 숨쉬는 사람이었다. 말과 교감하는 법, 붓으로 털을 다듬는 법, 말의 체온으로 사람의 마음을 녹이는 법을 가르쳐 주었다. 나는 처음엔 서툴렀다. 하지만 그가 내 어깨에 손을 얹어 안장 위로 이끌어줄 때 그 따뜻한 온기 속에서 알 수 없는 떨림이 생겼다. 그건 단순한 설렘이 아니었다. 누군가 나를 한 여자로, 한 인간으로 느끼고 있다는 전율이었다. 그날 나는 하늘색 얇은 블라우스와 긴 리넨 스커트를 입고 있었다. 정갈하면서도 바람에 살짝 흔들리는 그 옷차림에 준호는 조용히 말했다. 오늘 말들이 참 편안해하네요. 아마 누나 때문일 거예요. 그 말에 나는 순간 숨이 멎는 듯했다. 누나라는 말조차 그가 부르면 어쩐지 다정하게 들렸다. 그날 저녁 숙소로 돌아와 욕실에서 샤워를 하며 나는 거울에 비친 내 몸을 다시 바라보았다. 샤워 후 피부에 닿은 수건이 감촉, 살짝 붉어진 쇄골, 머리카락 사이로 흐르는 물방울. 그 모든 감각이 다시 살아나고 있었다. 아마 그건 나를 오래도록 외면했던 내 감각들이 깨어나고 있었던 순간이었다. 그 이후로 나는 거의 매주 제주로 향했다. 말들이 있는 그 언덕, 바람, 그리고 그 안에서 더 편안해지는 나 자신. 준호는 항상 나를 기다렸다. 커피를 준비해놓고 말의 이름을 하나씩 알려주며 웃는 그의 얼굴은 마치 봄날의 햇살 같았다. 그는 때때로 작은 소품을 선물하곤 했다. 자개로 만든 핀, 전통 매듭이 달린 팔찌. 그가 손수 골랐다고 했을 때 나는 속으로 느꼈다. 나라는 존재가 누군가의 마음속에 이렇게 따뜻하게 존재할 수 있구나. 어느 날 그는 내 하이힐을 가만히 들여다보며 말했다. 도시에선 이런 구두를 신는군요. 말이랑 함께 있으려면 조금 불편하겠어요. 그 순간 나도 모르게 벗어놓은 구두 옆에 조심스레 그가 자신의 손을 얹었다. 그 손길은 말의 갈기를 쓰다듬을 때처럼 조심스럽고 따뜻했다. 구두를 통해 전달되는 감촉이 마치 내 피부에 직접 닿은 것처럼 섬세하고 관능적이었다. 그 순간 내가 신던 구두마저도 부끄러워 보일 만큼 분위기는 미묘하고 짙었다. 그는 나의 말 없는 감정을 들여다보는 사람이었다. 우리가 함께 있는 시간은 항상 조용했다. 그러나 그 속엔 모든 대화가 담겨 있었다. 그리고 나는 점점 서울의 아내이자 직원인 서윤이 아닌 자연 속의 나로 돌아가고 있었다.
제주에서의 시간이 점점 길어지자 서울로 돌아가는 날들은 점점 더 견디기 힘들어졌다. 집에 돌아오면 나는 예전보다 더 침묵하게 되었고 남편 현우와의 대화는 점점 줄어들었다. 그는 여전히 예의 바르고 성실했다. 매일같이 정장을 입고 병원으로 나가며 늦은 밤에는 조용히 거실에서 신문을 보거나 와인을 마셨다. 하지만 우리 사이의 공기는 차갑고 얇아졌다. 마치 깨지기 쉬운 유리처럼. 어느 저녁 나는 민트색 실크 블라우스를 입고 거실로 나섰다. 슬림한 블랙 팬츠에 발끝이 뾰족한 연분홍 스웨이드 하이힐을 신었지만 현우는 고개조차 들지 않았다. 오늘 늦게까지 일했어. 라는 내 말에 그는 응, 수술이 좀 길었어. 라는 한마디만 남겼다. 그 순간 내가 그의 아내가 아니라 그냥 같은 공간에 사는 사람일 뿐이라는 사실을 실감했다. 다음 주 나는 다시 제주에 있었다. 이번엔 준호가 특별한 곳을 보여주겠다고 했다. 말을 타고 산을 지나 도착한 곳은 작은 계곡 옆에 숨겨진 평지였다. 봄꽃이 흐드러지게 피어 있었고 나무 그늘 아래는 돗자리가 깔려 있었다. 여기서 말들과 함께 점심 먹는 걸 좋아해요. 그가 말했다. 그곳에서 우리는 둘만의 피크닉을 즐겼다. 그는 내게 한지로 포장된 작은 박스를 건넸고 안에는 수공예 매듭이 달린 발찌가 있었다. 언젠가 누나가 여길 떠나더라도 이걸 보면 다시 돌아오고 싶게 만들고 싶어서요. 그가 내 발에 직접 그것을 메어줄 때 나는 순간 눈을 감았다. 그의 손가락이 내 발목을 감싸고 야른 발찌가 스르르 피부를 타고 올라갈 때 전율이 퍼졌다. 단순한 액세서리가 아니었다. 그것은 몸을 통해 전달되는 감정의 언어였다. 나는 고운 비단 소재의 연한 회색 한복 치마를 입고 있었고 허리에는 연분홍색 고름이 묶여 있었다. 머리는 반묶음으로 올리고 복숭아꽃을 닮은 은빛 귀걸이를 했다. 그는 나를 바라보며 조용히 웃었다. 오늘 진짜 예뻐요. 그 말은 아주 짧았지만 그 속엔 수많은 감정이 담겨 있었다. 나는 그날 이후 거울을 볼 때마다 조금씩 다른 나를 보게 되었다. 밤이 깊어질 무렵 우리는 함께 마을 마곡간으로 돌아왔다. 바람이 불어내 한복 자락이 그의 다리를 스치고 순간 우리는 가까워졌다. 그는 내 눈을 바라보며 조심스럽게 말했다. 혹시 지금 마음이 복잡해요? 나는 고개를 끄덕였다. 그리고 아무 말도 없이 그의 어깨에 머리를 기대었다. 말들의 숨소리와 풀벌레 소리 사이로 우리의 심장 박동이 들리는 듯했다. 아무것도 하지 않았지만 그 밤은 내 인생에서 가장 관능적인 밤 중 하나였다. 서울로 돌아온 나는 완전히 달라진 사람이 되어 있었다. 나도 모르게 거울 앞에서 발목을 들여다보는 시간이 늘었다. 준호가 메어준 매듭 발찌는 얇지만 단단하게 나를 감싸고 있었고 그 실 한 올 한 올이 나에게 속삭이는 듯했다. 넌 살아있어. 현우는 여전히 눈치채지 못했다. 오히려 나의 변화는 그에게 편안했을지도 모른다. 나는 더 조용했고 더 수능적이었고 집안일을 완벽히 해냈다. 그러나 내 안에는 태풍 같은 감정들이 몰아치고 있었다. 어떤 날은 혼자 옷장을 열고 제주에서 입었던 한복 치마를 손끝으로 쓸어보았다. 고운 천이 손바닥을 스치는 그 감촉은 마치 준호의 손길처럼 선명하게 되살아났다. 그날 밤 나는 하얀 슬립 원피스를 입고 침실에 누워 창밖을 바라보았다. 비가 내리고 있었고 그 속에서 나는 제주의 말 울음소리를 떠올렸다. 그리고 그의 눈빛을. 그 눈빛이 나를 천천히 벗기는 것만 같은 기분. 물리적인 접촉보다 더 강렬한 감정의 속살이 내 안을 휘감았다. 며칠 후 준호에게서 메시지가 왔다. 이번 주말 말 한 마리가 아프거든요. 누나가 와주면 힘이 날 것 같아요.
나는 그 말에 아무런 의심도 없이 마치 오래전부터 약속되어 있던 듯 비행기 표를 예약했다. 공항에서 마주한 그는 평소보다 조금 더 단정한 옷차림을 하고 있었다. 하얀 셔츠에 연한 베이지색 조끼, 말가죽 부츠까지 투박하지만 이상하게 세련된. 나는 민트색 실크 블라우스와 하이웨이스트 진청 데님, 그리고 연분홍 에나멜 힐을 신었다. 그의 시선이 내 발끝에 닿았을 때 얼굴이 살짝 붉어졌다. 그 구두. 아직도 예쁘네요. 속삭이듯 말한 그의 목소리에 심장이 잠깐 멎는 듯했다. 그날 밤 우리는 마곡간 옆 창고에서 말의 상태를 지켜보다가 함께 시간을 보냈다. 그는 내게 담요를 덮어주며 조용히 내 옆에 앉았다. 조명이 희미한 그 공간에서 우리는 손을 마주잡고 있었다. 단지 손끝이 맞닿았을 뿐인데 그 감촉이 내 온몸을 적셨다. 나는 용기를 내어 말했다. 이상하게도 여긴 모든 감각이 더 예민해지는 것 같아요. 그는 고개를 끄덕이며 대답했다. 그건 누나가 진짜 자신의 리듬을 찾기 시작했다는 거예요. 도시에서는 듣기 힘든 소리들이 여기엔 있거든요. 그의 말 속엔 단순한 철학이 아닌 나를 이해하려는 마음이 있었다. 그리고 그 따뜻함 속에서 나는 내 발을 조심스레 그의 무릎 위에 올렸다. 그는 당황하지 않았다. 오히려 조심스럽게 내 신발끈을 풀고 두 손으로 내 발을 감쌌다. 오늘 하루 수고 많았어요. 그는 그렇게 말하며 내 발등을 가만히 쓰다듬었다. 눈을 감자 그것이 마치 내가 나를 용서하는 의식처럼 느껴졌다. 그날 밤 창고 창문 너머로 별들이 쏟아졌다. 그리고 나는 처음으로 완전히 숨을 쉬는 법을 다시 배운 것 같았다. 이상하게도 나는 서울의 아침보다 제주의 새벽이 더 익숙해져 갔다. 서울에 있을 때는 알람 소리에 억지로 눈을 떴고 하루를 지탱하기 위해 커피를 마셨다. 하지만 제주에서는 그저 새소리와 바람, 그리고 말 울음소리만으로도 충분했다. 내 삶의 리듬이 바뀌고 있었다. 그날 아침, 나는 새벽같이 일어나 한복 대신 얇은 크림색 니트와 머스터드 컬러의 랩 스커트를 입었다. 그리고 플랫슈즈 대신 굽이 낮고 섬세한 리본이 달린 회색 뮤를 신었다. 마을마당으로 향할 때마다 나의 옷차림은 도시 여자가 아닌 그 땅과 호흡하는 여자로 변해갔다. 준호는 그날 유독 조용했다. 말들의 상태를 점검하면서도 자꾸 나를 슬쩍 바라보았다. 그리고 마곡간에서 나오던 순간 그는 말했다. 누나, 오늘 저녁에 시간 돼요? 보여주고 싶은 게 있어요. 나는 고개를 끄덕였다. 사실 대답은 이미 정해져 있었다. 해가 지고 그는 나를 데려간 곳은 평소와는 다른 곳이었다. 조용한 계곡 너머 작은 오두막. 내부는 나무로 마감되어 있었고 작은 장식들과 말과 관련된 도구들이 세심하게 정리되어 있었다. 창가에는 촛불 하나, 그리고 야윈 커튼이 바람에 살랑이었다. 이곳은 저만의 공간이에요. 힘들 때마다 여기에 와요. 누구한테도 보여준 적 없어요. 그의 말에 나는 심장이 뛰기 시작했다. 단순히 비밀스런 장소가 아니라 그의 마음이 열리고 있다는 걸 직감했다. 나는 무심코 작은 의자에 앉았고 준호는 내 앞에 앉았다. 누나의 발이 오늘따라 더 예뻐 보여요. 그 말은 너무 조용하고 진지하게 들려서 순간 숨을 멈췄다. 그리고 그는 조심스레 내 신발을 벗기고 내 발을 무릎 위에 올렸다. 이 공간에서 내가 할 수 있는 건 누나의 하루를 조금이라도 편하게 해주는 거예요. 그는 천천히 나의 발을 감싸 안고 손가락 끝으로 눌렀다 풀었다. 그 작은 압력 하나하나가 내 전신을 흐르는 전류처럼 퍼졌다. 나는 두 눈을 감고
그 따뜻한 감각에 몸을 맡겼다. 부끄럽지도 않았고 민망하지도 않았다. 오히려 이토록 내 존재가 돌봄의 대상이 되는 기분은 처음이었다. 그의 손은 결코 급하지 않았다. 매 순간 허락을 구하듯 조심스러웠고 내 반응을 읽으며 속도를 조절했다. 한참 후 그는 내 발등의 입술을 아주 살짝 대었다. 그것은 키스라기보단 어떤 신성한 의식처럼 느껴졌다. 나는 눈을 떴고 그와 눈이 마주쳤다. 누나, 이런 감정. 부담스러워요? 나는 고개를 가로저었다. 아니. 오히려. 나도 몰랐던 내 안의 어떤 부분이 이제야 깨어나는 것 같아. 그날 밤 오두막 창밖엔 달빛이 물결처럼 쏟아졌고 나의 그림자는 그의 그림자와 하나가 되어가고 있었다. 육체는 절제되어 있었지만 감정은 그 어느 때보다 깊고 진했다. 모든 건 변화를 향해 천천히 흘러가고 있었다. 내가 제주로 향하는 발걸음은 갈수록 가벼워졌고 서울로 돌아오는 비행기에서는 매번 가슴이 무거워졌다. 나는 이제 이중생활을 하고 있는 사람이 되어 있었다. 남편의 손에 익숙한 나와 준호의 손길에 살아나는 나, 두 사람이 아닌 두 개의 나 사이에서 균형을 잃어가고 있었다. 서울의 집으로 돌아온 어느 날, 나는 무심코 화장대를 열어 그동안 쌓아두었던 하이힐과 귀걸이, 립스틱을 하나하나 꺼내 보았다. 그 중엔 준호가 발목에 걸어준 발찌도 있었다. 나는 그것을 가만히 손에 올려놓고 눈을 감았다. 그 작은 장신구가 나를 완전히 다른 세계로 이끌었었다. 며칠 후 나는 현우에게 말했다. 이번 주말엔 혼자 시간을 보내고 싶어요. 그는 눈썹 하나 까딱하지 않고 대답했다. 그래. 잘 다녀와. 그 짧은 반응 속에서 우리의 관계가 얼마나 비워졌는지를 나는 깨달았다. 제주에 도착한 그날, 하늘은 유난히 맑았고 바람은 따뜻했다. 준호는 나를 기다리고 있었다. 그는 말없이 나를 품에 안았다. 우리 사이엔 더 이상 긴 설명도 조심스러운 눈빛도 필요 없었다. 그저 체온만으로도 충분했다. 그날 저녁, 그는 말없이 나를 마구간 뒤편의 작은 온돌방으로 데려갔다. 바닥은 따뜻했고 벽엔 그가 직접 그린 말의 스케치가 걸려 있었다. 방 한켠에는 향이 은은한 촛불이 켜져 있었고 창가엔 바람에 흔들리는 얇은 커튼. 그는 말없이 내 코트를 벗겨주고 조심스럽게 머리를 풀어주었다. 오늘은 그냥 누나가 쉬었으면 해요. 말도, 생각도, 모든 것도. 나는 말없이 고개를 끄덕였다. 그리고 조용히 방 한가운데 놓인 작은 평상 위에 앉았다. 그는 내 앞에 무릎을 꿇고 천천히 내 발을 감싸 올렸다. 오늘 나는 얇은 백색 실크 블라우스와 밝은 아이보리 플리츠 스커트를 입고 있었다. 발에는 투명한 스트랩이 달린 미드힐. 그는 아주 천천히 신발을 벗기고 손끝으로 발목을 쓸어내렸다. 손길은 조심스럽지만 단호했고 나는 심장이 쿵쿵 뛰는 소리를 내 귀로 들을 수 있을 만큼 민감해졌다. 그는 내 발을 무릎 위에 올려두고 작은 로션을 꺼내 마치 의식을 하듯 발등에 바르기 시작했다. 누나의 이 발이 얼마나 많은 길을 외롭게 걸었을지 생각했어요. 그 말에 나도 모르게 눈물이 맺혔다. 그는 조용히 내 무릎에 이마를 댔다. 방 안엔 우리 둘의 숨소리만이 가득했다. 손끝의 감촉, 온돌방의 따뜻한 기운, 그리고 그의 존재 모든 것이 나를 무장해제시켰다. 그 순간 문득 떠오른 생각이 있었다. 이게 끝이라면 어떡하지? 이 모든 게 너무 완벽해서 오히려 불안했다. 나는 너무 많은 걸 느끼고 있었다. 그리고 너무 늦게
너무 깊이 빠지고 있었다. 며칠 후, 나는 제주를 떠나기 위해 공항으로 향했다. 준호는 배웅을 나와주지 않았다. 대신 메시지 하나만이 도착해 있었다. 내가 그날 보여주고 싶었던 건 이곳이 아니라 누나의 본 모습이었어요. 기억해요. 언제든 다시 찾을 수 있다는 걸. 비행기 창문 너머로 제주가 작아져 갈수록 내 심장은 더욱 크게 뛰었다. 나는 다시 돌아올까? 아니, 나는 이제 떠날 수 있을까?